بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. ދީނީ ދަރުސްތަކެއް ދެވޭ މި މާތް މަޖިލީހަށް ވަޑައިން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށްވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަދި މިފަދަ މަޖިލިސްތަކަށް ގިނަގިނައިން ވަޑައިގަތުމަށް އެންމެ ބޭފުޅުންނަށްވެސް އަޅުގަނޑު ވަޞިއްޔަތްކުރަން. ސަބަބަކީ މިފަދަ މަޖިލިސްތަކަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި މަލާއިކަތް ބޭކަލުން އެފަދަ މަޖިލިސްތައް ހޯއްދެވުމަށް ދަތުރުކުރައްވާ މަޖިލިސްތަކެއް. އަދި މި މަޖިލިސްތަކުގަ ތިއްބަވާ ފަރާތްތަކަށް އެ މަލާއިކަތް ބޭކަލުން އެ ފަރާތްތަކަށް ރަޙްމަތް ލެއްވުން އެދި ދުޢާ ކުރައްވާ، ހަމަ އެހެންމެ އެ ފަރާތްތަކުގެ ފާފަ ފުއްސެވުން އެދިވެސް މަލާއިކަތް ބޭކަލުން ދުޢާ ކުރައްވާ. އެއާއެކީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފަރާތްތަކުގެ ފާފަ ފުއްސަވާ ދެއްވާނެ ކަމަށް ދަލީލް ކޮށްދޭ ޙަދީޘްތައް ވާރިދުވެގެން އައިސްފަ އެބަހުރި. އެހެންމަ މި މަޖިލިސްތަކަކީ މީ ވަރަށް މުހިންމު މަޖިލިސްތަކެއް. އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ހަނދާން ނެތޭ ދުވަސް ދުވަސް އައިމާ، މާނަޔަކީ ދީނަށް އުޅުމުގަ އަޅުގަނޑުމެންނަށް ޣާފިލް ވެވޭ ނުވަތަ ފަރުވާ ކުޑަ ކުރެވޭ ކަންކަމުގަ މިފަދަ ދަރުސްތަކުން އަޅުގަނޑުމެންނަށް މި ޢިބްރަތް ޙާޞިލް ކުރެވޭނެ، ހަމަ އެހެންމެ ފިލާވަޅުތައް ލިބިގަނެވޭނެ. މިއާއެކީގަ މިއަދުގެ މައުޟޫޢާއިގެން އަޅުގަނޑު ކުރިއަށްދާނަން. މިއަދުގެ މައުޟޫޢަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިކަން. އަޅުގަނޑު އެންމެންނަށްވެސް އެނގޭ ﷲ ތަޢާލާއަކީ އެއީ އެންމެ މަތިވެރި އިލާހުކަން. އަޅުގަނޑު ވަރަށް ގިނައިން ކިޔަމު ﷲ އަކްބަރު. ނަމާދުގަސް ކޮންމެ ރަކުޢަތެއްގަ އަޅުގަނޑު ރަކުޢަތް ބަދަލުވާއިރު، ނަމާދު ފަށާއިރު، އަދި މިނޫންވެސް ވަގުތުތަކުގަ ބަންގި ގޮވާއިރުގަސް ވަރަށް ގިނައިން އެބަ ކިޔޭ ﷲ އަކްބަރު. އެންމެ ބޮޑީ، އެންމެ މަތިވެރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ. އެހެންވެއްޖެއްޔާ މި މަތިވެރި ކަމަކީ އަސްލު ކޮބައިކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ދެނެގަންނަން. ސަބަބަކީ ވަރަށް ގިނަ ފަހަރަށް ވާގޮތަކީ އެންމެންވެސް ޤަބޫލު ކުރޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެންމެ މަތިވެރި އިލާހުކަން. އެހެންނަމަވެސް މި ބުނެވެނީ ކީކޭ ކަން ވަރަށް މަދު ފަހަރަކަށް އަޅުގަނޑުމެންނަށް ޚިޔާލަށް މި ގެނެވެނީ. ބައެއް މީހުންނަށް ފަހަރެއްގަ ވެދާނެ ދުވަހަކުވެސް އަސްލު މި ބަހުގެ މާނަ ރަނގަޅަށް އެނގިފައި ނުވެވެސް ހިނގައިދާނެ ފަހަރެއްގަ. އެމަ މިއަށް އަޅުގަނޑު މި ކުޑަކުޑަ ދަރުސްކޮޅުގަ ބޮޑަށް އަލިއަޅުވާލާނެ އިންޝާﷲ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވޭ، فاعلم، ތިބައިމީހުން ދެނެގަންނާށޭ. فاعلم، ދެނެގަންނާށޭ. ކޮންކަމެއްތޯ؟ أنه لا إله إلا الله. އެއީ، ﷲ ފިޔަވާ އަޅުކަން ކުރުން ޙައްޤުވެގެންވާ އެއްވެސް ފަރާތެއް ނުވާ އިލާހެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ. އެމަ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ދަންނަން އެބަ ޖެހޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީ އަޅުގަނޑުމެން އެންމެން ޝަހާދަތް ކިޔަން މިތިބެނީ. ހަމަ ޝަހާދަތުގެ ދެކަލިމައިގެ މާނައިގެ ތެރޭގަވެސް ހަމަ މިބައި މި އަންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އަޅުކަން ކުރެވޭ، ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ އެހެން އެއްވެސް އިލާހެއް ނުވާނެ. އެހެން ވެއްޖިއްޔާމު އަޅުގަނޑުމެން ޖެހޭނެ މިކަމަށް ހެކިވާ ޙާލު މީގެ މާނަޔާ އެކީގަ ރަނގަޅަށް ދިރިއުޅެން. އަޅުގަނޑުމެންގެ ޙަޔާތުން މިކަން ފެންނަން ޖެހޭނެ. فاعلم، މިތަންކޮޅުން އަޅުގަނޑު އެބަ ޖެހޭ ކޮންމެސް ވަރަކަށް އަދި އަލިއަޅުވާލަން. فاعلم މާނަޔަކީ ތިބައިމީހުން ދެނެގަންނާށޭ. ދެނެގަންނާށޭ ﷲ ވަޙީ ކުރައްވަމުން މީގެން އެނގޭ ﷲ މަޢުރިފާކޮށް ދެނެގަތުމުގެ މުހިއްމުކަން ހުރިހާ ޙާލަތެއްގަވެސް. ސަބަބަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އަޅުގަނޑުމެން އަޅުކަން ކުރަން ޖެހޭ ފަރާތް، އަޅުކަން ކުރާ ފަރާތް، އަޅުކަން ކުރާ ފަރާތަކީ ކޮބާ ކަން ނޭނގޭ ކަމުގަ ވާނަމަ، އެ ފަރާތަށް ކިހިނެއްތޯ އަޅުކަން ކުރާނީ؟ ހަމަ މި އެހެން މީހުން ވެސް ކުރާތީ، މި ދުނިޔެއަށް އައިއްސުރެ މީހުން ބޮޑުވާން ފެށީމަ، މީހުން މިސްކިތަށް އަރާތީ، މިސްކިތަށް އަރާ ނަމާދުކޮށްލާ، ބައްޕަމެން މަންމަމެން ނަމާދު ކުރާތަން ފެންނާތީ ނަމާދުކޮށްލާ، މިހެން އުޅޭ ކަމުގަ ވާނަމަ، މި ހަގީގީ މާނާގަ މުސްލިމުން އުޅެންވާ ގޮތަށް އުޅޭ ބައެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ވިސްނާ ފިކުރުކޮށްލަން. ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީ ކޮން ފަރާތެއްތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިވެރި އިލާހަކަށް މިވަނީ ކިހިނެއްތޯ؟ މިކަންކަމާމެދު އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކޮށްލަން އެބަޖެހޭ. ހަގީގަތުގަ އަޅުކަން ކުރާއިރުގަ އަޅުގަނޑުމެންނަށް މިސާލަކަށް ނަމާދަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، ދެންމެ މި ނިމުނީ އަޅުގަނޑު މަޣްރިބް ނަމާދުކޮށް. އަޅުގަނޑު އަމިއްލަ ނަފްސުވެސް މި ހިމެނޭހެން އެންމެ ބޭފުޅުން އަމިއްލަ ނަފްސާ ސުވާލު ކޮށްލަމާ ހިނގާ. މި ނަމާދުގަ، މި ދެންމެ މި ކުރެވުނު މަޣްރިބް ނަމާދުގަ ކިހާ މިންވަރަކަށްތޯ އަޅުގަނޑުމެންގެ ޚުޝޫޢަތްތެރިކަން ވީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްލާޞްތެރިވާން ވީ މިންވަރަށް އިޚްލާޞްތެރި ވެވުނީ ކިހާ މިންވަރަށް އިޚްލާޞްތެރި ވެވުނުތޯ؟ ނުވަތަ ކިހާ ވަރެއްގަތޯ އިޚްލާޞްތެރިކަން ހުރީ؟ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ އަޅުކަމެއް ޤަބޫލެއް ނުކުރެއްވޭނެ، އެ އަޅުކަމެއްގަ އިޚްލާޞްތެރިކަން ނުވާ ކަމުގަ ވާނަމަ. އެހެންވީމަ، އަޅުކަމުގަ ޚުޝޫޢަތްތެރިކަމާ، އިޚްލާޞްތެރިކަމާ، މަޑުމޮޅިކަމާ، މިކަންކަން ހަގީގަތުގަ މި ނުގެނެވެނީވެސް، ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަޅުކަން ކުރެވޭ ފަރާތަކީ ކޮބާކަން އަޅުގަނޑުމެންނަށް ރަނގަޅަށް ތަޞައްވަރު ކުރެވިފަ ނުވާތީ. އެހެންވީމަ، އަޅުކަމެއް ކުރާއިރުގަ، މިސާލަކަށް، އަޅުގަނޑުމެން މި ނަމާދު ކުރަން ފަށާއިރު، ﷲ އަކްބަރް މި ކިޔާލަނީ، ނުވަތަ ނަމާދުގެ ތެރޭ ކިޔާ ޒިކުރެއް ކަމުގަ ސުބްޙާނަ ރައްބިޔަލް ޢަޒީމް، އަދި މިނޫން ވެސް ޒިކުރެއް ކިޔާއިރުގަ ވެސް، އަދި މި ނަމާދުން ބޭރުގަ ވެސް ދުޢާއެއް ކުރިޔަސް، ޒިކުރެއް ކުރިޔަސް، މި ކިޔަނީ ކީކޭ ކަމާމެދު ވިސްނާ ފިކުރު ކޮށްލަން ޖެހޭނެ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއީ ކޮން ފަރާތެއްތޯ ހިނގާ ސުވާލު ކޮށްލާފަ މި މައުޟޫޢާގެން ކުރިޔަށް ދަމާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެންމެ ފުރަތަމަ ކަމަކަށް އެ އިލާހު ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ އެހެން އެއްވެސް ފަރާތެއް ނުވާ އިލާހު. އެހެންވީމަ އަޅުގަނޑުމެން ކުރާ އެއްވެސް އަޅުކަމެއްގަ އެ އިލާހު ނޫން އެހެން ފަރާތެއް ބައިވެރި ކުރެވޭ ކަމުގަ ވާނަމަ، އެއްވެސް ސިފައެއް ބައިވެރި ކުރެވޭ ކަމުގަ ވާނަމަ، އެ އިލާހާ އެހެން ފަރާތަކާ އެއްފަދަ ކުރެވޭ ނުވަތަ ޝަރީކު މި ކުރެވޭނެ. ޔަގީން އަޅުގަނޑުމެން މި މުސްލިމުން އަޅުގަނޑުމެން އަޅުކަން ކުރާއިރުގަ އެހެން ފަރާތެއް ބައިވެރި ނުކުރަން. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ނޭނގިވެސް ކޮންމެވެސް ސިފައެއްގަ އެހެން ކަމެއް ނުވަތަ އެހެން ފަރާތެއް ބައިވެރި ކުރެވޭތަން ވަރަށް ގިނަ ފަހަރަށް އެބަ އާދޭ. ނަބިއްޔާގެ ނަބަވީ އިރުޝާދުތަކުން އެނގެން އަޅުގަނޑުމެންނަށް އެނގެން އެބައޮތް. ޝިރުކުގެ ތެރެއިން ވޭކަން ކުޑަ ޝިރުކު. ކުޑަ ޝިރުކުގެ ތެރޭގަ ހިމެނޭ އެންމެ އާންމުވެގެންވާ ކުޑަ ޝިރުކަކީ އެއީ ކަންދެއްކުން. އަޅުކަން ކުރާއިރުގަ ކަންދެއްކުން. އެމަ އަޅުކަމެއް ކުރާއިރުގަ އޭގެ ތެރެއަށް ކަންދެއްކުން ނުވަތަ ދެއްކުންތެރިކަން ވަންނަ ކަމުގަ ވާނަމަ، އޭގެ ތެރެއަށް ޝިރުކުގެ ކޮންމެވެސް ވަރަކަށް އަސަރު ވަދެގެން އެބައިދޭ. އެހެންވީމަ، ދެއްކުންތެރިކަމާ އެކީގަ ނަމާދު ކުރާ ކަމުގަ ވާނަމަ، އެ ނަމާދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޤަބޫލުވެވޭ އަޅުކަމެއް ކަމުގަ ނުވުން އެކަށީގެންވޭ. އެއީ މުނާފިޤުންގެ ވެސް ސިފައެއް. އެމީހުން ނަމާދު ކުރާ ކަމުގަ ވާނަމަ، يراءون الناس، މީސްތަކުންނަށް ދެއްކުމަށްޓަކާ އެމީހުން ނަމާދު ކުރަނީ. އަނެއްކާ، އަޅުގަނޑުމެން އަޅުކަން މިކުރަން މިޖެހެނީ ހަމައެކަނި ޚާލިޞްކޮށް، މާނައަކީ އިޚްލާޞްތެރިކަމަކީ ކޮބާ؟ ޚާލިޞްކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެ ޚާލިޞްކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޓަކާ އަޅުކަން ކުރި ކަމުގަ ވާނެތަ؟ އެހެން ބަޔަކަށް ދައްކަން ވެގެން އަޅުކަން ކުރާ ކަމުގަ ވާނަމަ ނުވާނެ. އެހެންވީމަ އޭގެ ސަބަބުން އެ ވަދެގެން އެދަނީ އަޅުކަމުގެ ތެރެއަށް ޝިރުކު. ކޮންމެވެސް ސިފައެއް ކުޑަ މިންވަރަކަށް ނަމަވެސް، މާނައަކީ ބުދަކަށް ނޫން އަޅުކަން މިކުރަނީ. އެހެން ނަމަވެސް، އެ ދެއްކުންތެރިކަމުގެ ސަބަބުން ވެސް ކުޑަ މިންވަރަކަށް ނަމަވެސް ޝިރުކު އެބަ ވަދެގެން އެބަދޭ އަޅުކަމުގެ ތެރެއަށް. މިކަމުން އަޅުގަނޑުމެން ވާނެ ސަލާމަތްވާން. ހަމަ އެހެންމެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ކޮން ފަރާތެއްކަން ދެނެގަތުމުގަ އަޅުގަނޑުމެން ދަންނަން އެބަ ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގެ އެތައް ތަނެއްގަ ބަޔާން ކުރައްވާފަވޭ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވަނީ ކޮން ތަނެއްގަކަން. އަޅުގަނޑުމެން ތެރޭ މި ކުރީ ޒަމާނުއްސުރެ ކޮންމެސް ވަރަކަށް ފެތުރިފަ އޮތް ނުބައި ޢަޤީދާއެއް އެއީ، ހުރިހާ ތަނެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވޭ. މާނައަކީ މިތާކުވެސް ކައިރީގަވެސް ހުރިހާ ތަނެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވޭ ނޫން. އެއީ ބާޠިލު ޢަޤީދާއެއްގެ، މި ބާޠިލު ފިރުޤާތަކުގެ ތެރެއިން ބައެއް ފިރުޤާތަކުގެ މީހުން ޤަބޫލު ކުރަމުން އައި ޢަޤީދާއެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، الرحمن على العرش استوى. ﷲ ތަޢާލާ ޢަރުޝިއަށް އިސްތިވާ ވޮޑިގެންނެވިއޭ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވަނީ ހަތް އުޑުގެ މަތީގައިވާ ޢަރުޝީގަ. އެ އިލާހު ވޮޑިގެން ވަނީ. ދެން އެ އިލާހު ވޮޑިގެން ވަނީ ކިހިނެއްތޯ؟ މި ސުވާލު ނުކުރާނެ. އެއްވެސް މީހަކު ކޮށްގެން ވާނެ ސުވާލެއް ނޫން އެއީ. ކުރީ ޒަމާނުގަސް މީހުން މި ސުވާލު ކުރި. އަޑުއައްސަވާނެ އިމާމް މާލިކް ރަޙިމަހުﷲ، މާލިކީ މަޒްހަބުގެ، މާލިކީ މަޒްހަބް އެ އިމާމަކަށް ނިސްބަތްވާ ބޮޑު އިމާމެއް، ވަރުގަދަ އިމާމެއް، އެކަލޭގެފާނު މަދީނާގަ ދަރުސް ދެއްވަމުން ގެންދެވި. އެއްދުވަހަކު އެކަލޭގެފާނު މަދީނާގަ މަސްޖިދުއް ނަބަވީގަ ދަރުސް ދެއްވަމުން ގެންދަވަނިކޮށް، މި އަންނަނީ މީހެއް އެ ދަރުހުގަ ބައިވެރިވާން. އައިސް އޭނަ މި ސުވާލު ކުރަނީ އިމާމް މާލިކް ރަޙިމަހުﷲ. ﷲ ވަޙީ ކުރައްވަނީ، الرحمن على العرش استوى. މި ރަޙްމާންވަންތަ އިލާހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަރުޝީގެ މަތީގަ އިސްތަވާވޮޑިގަންނަވާފިޔޭ. އެހެންވެއްޖެ ކިހިނަކުން ހެއްޔޭ އިސްތަވާވޮޑިގަންނަވާނީ؟ ސުވާލު މި އުފައްދަނީ. އެވަގުތު އިމާމް މާލިކް ރަޙިމަހުﷲގެ މޫނުފުޅު، ދޮން ބޭކަލެއް އެކަލޭގެފާނަކީ، މޫނުފުޅު ރުޅި ކޯފާ އިސްވުމުގެ ސަބަބުން ރަތްވެގެން ދިޔަ. އެކަލޭގެފާނަށް ވާހަކަ ދައްކަވަން އުނދަގޫ ވަޑައިގެންނެވި މި ސުވާލުގެ ސަބަބުން. އެތައް އިރަކު އެހެން އިސްޖަހައިގެން ވާހަކަ ނުދައްކަވާ ހުންނެވުމަށްފަހުގަ، އިސް އުފުލާ ބައްލަވާލެއްވުމަށްފަހުގަ އޭނާޔަށް މި ދަންނަވަނީ، الاستواء معلوم. އިސްތިވާ ޢަރަބި ބަހުގަ މި ޢަރުޝި މަތީގަ ވޮޑިގެންވުން، މީ ޢަރަބި ބަހުގަ މީހުން ދަންނަ ބަހެކޭ މީ. والكيف مجهول. އަދި ކައިފިއްޔަތު ނުވަތަ އެ އިސްތިވާ ވޮޑިގަންނަވާ ގޮތް އެއީ މަޖްހޫލް ކަމެކޭ، އެނގޭ ކަމެއް ނޫނޭ އެއީކީ. والسؤال عنه بدعة. އަދި އެކަމާ ބެހޭގޮތުން ސުވާލު ކުރުމަކީ އެއީ ބިދްޢައެކޭ. އެއަށްފަހުގަ އެތާ ތިބި މީސްތަކުންނަށް އެކަލޭގެފާނު އަންގަވަނީ އޭނަ މިތަނުން ނެރޭށޭ. އެހާވެސް ނުބައި ކަމެއް މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވާ ގޮތާމެދު، ނުވަތަ މިނޫންވެސް އެ އިލާހުގެ ސިފައެއް ވާ ގޮތާމެދުގަ ސުވާލު ކުރުމަކީ. އެމަ އަހްލުއްސުންނަ ވަލް ޖަމާޢަ، އަޅުގަނޑުމެން ސުންނަތް ޖަމާޢަތުގެ މި އަހުލުވެރިންގެ މި ޢަޤީދާއަކީ މީ އަހަރެމެން ކީރިތި ޤުރުއާނާއި ސުންނަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ސިފައެއް ސާބިތު ކުރެވިފައިވާ ކަމުގަ ވާނަމަ، އެ ސިފައެއް އަހަރެމެން ޤަބޫލު ކުރާނަން. އެހެން ނަމަވެސް، އެ ސިފައެއް ވަނީ ކިހިނެއްތޯ؟ ނުވަތަ އެ ސިފައާ ބެހޭ އިތުރު ސުވާލުތަކެއް އަޅުގަނޑުމެންނެއް ނުކުރާނެ. އެއީ އަހްލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާއެކޭ. މި ޢަޤީދާގެ މަތީގަ އަޅުގަނޑުމެން ސާބިތުވާން ޖެހޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޮންމެ ސިފަޔަކާ މެދުވެސް. އެމަ ﷲ ތަޢާލާ ވޮޑިގެން ވަނީ ހަތް އުޑުގެ މަތީގަ މިވާ ޢަރުޝްކޮޅުގަ. ވޮޑިގެން ވާ ގޮތެއް އެއްވެސް މީހަކަށް ނޭނގޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް މި އެކަށީގެން ވާ ގޮތަކަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެން ވަނީ. ދެން މިއާއެކު އަޅުގަނޑުމެން ދަންނަން އެބަ ޖެހޭ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ހަތް އުޑު މަތީގަ ވޮޑިގެން ވުމަކީ އެއީ ދުނިޔެއާ މި ހަތް އުޑާ ދުނިޔެއާ މި ދެމެދުގަ ވާހާ އެއްވެސް ކަމަކުން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ކަމެއް އެ އިލާހަށް ވަންހަނާވާނެ ކަމެއް ނޫން. ކީރިތި ޤުރުއާނުގެ އެތައް ތަނެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަމަށް އިޝާރާތް ކުރައްވާ ބަސް ވަޙީ ކުރައްވާފަ. ﷲ ވަޙީ ކުރައްވަނީ، وَيَعْلَمُ مَا فِي الْبَرِّ وَالْبَحْرِ. ﷲ ތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވޭ. ބައްރު އެއީ ބިމުގަ ހިނގާ ކަމެއް ވިޔަސް، ބަޙްރު އެއީ ކަނޑުގަ ހިނގާ ކަމެއް ކަމުގަ ވީ ނަމަވެސް، وَمَا تَسْقُطُ مِنْ وَرَقَةٍ إِلَّا يَعْلَمُهَا. ގަހަކުން ފަތެއްވެސް ނުވެއްޓޭނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އެ ފަތް ވެއްޓޭކަން މޮޅަށް ދެނެވޮޑިގެން ނުވާ ޙާލުގަ. ކިތައް ގަސް މި ދުނިޔޭގަ ވޭ؟ ގަހަކުން ފަތެއް ވެއްޓުނަސް އެކަން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވޭ. وَلَا حَبَّةٍ فِي ظُلُمَاتِ الْأَرْضِ. އަދި ރޭގަނޑުގެ އަނދިރިކަމުގެ ތެރޭގަ މިއޮންނަ އޮއްޓަރެއްކަމުގަ ވިޔަސް، އޮށެއް އޮއްޓަރެއްކަމުގަ ވީނަމަވެސް، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވޭ. وَلَا رَطْبٍ وَلَا يَابِسٍ إِلَّا فِي كِتَابٍ مُبِينٍ. އަދި ތެތް އެއްޗެއްކަމުގަ ވީނަމަވެސް، ހިކި އެއްޗެއްކަމުގަ ވީނަމަވެސް، ބަޔާންވެގެންވާ ފޮތެއްގަ މިވަނީ ބަޔާންވެ ލިޔެވިގެންނޭ. އެހެންވީމަ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމެއްވެސް އެންމެ މޮޅަށް ދެނެވޮޑިގެންވޭ. ދެން ހަމަ އެހެންމެ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، لَيْسَ كَمِثْلِهِ شَيْءٌ. އެ އިލާހާ އެއްފަދަ އެއްވެސް ކަމެއް، އެއްވެސް އެއްޗެއް ނުވެޔޭ. وَهُوَ السَّمِيعُ الْبَصِيرُ. އަދި އެ އިލާހީ މޮޅަށް އައްސަވާވޮޑިގެންވާ، އަދި އެންމެ މޮޅަށް ބައްލަވާވޮޑިގެންވާ، އެންމެ މޮޅަށް އައްސަވާވޮޑިގެންވާ، އަދި އެންމެ މޮޅަށް ބައްލަވާވޮޑިގެންވާ އިލާހެއް. އެހެންވީމަ، އަޅުގަނޑުމެން މި ދެނެގަންނަން އެބަ ޖެހޭ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކުރާ ހުރިހާ ކަމެއް އެންމެ މޮޅަށް ދެނެވޮޑިގެންވޭ. އަޅުގަނޑުމެން މި ކުރާ ނަމާދުވެސް، މި ކުރާ ގޮތްވެސް، ކުރާ އަޅުކަން، ޤުރުއާން ކިޔެވިޔަސް، ރޯދަ ހިފިޔަސް، ޒަކާތް ދިނަސް، އޭގެ މަކަރު ހެދިޔަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވޭ. އަޅުގަނޑުމެންނަށް މަސްއޫލިއްޔަތެއް އަދާކުރެވިފަ، މި ހަވާލުކުރެވިފައިވާ މަސްއޫލިއްޔަތެއް އަޅުގަނޑުމެން އެ ކުރާ ގޮތެއްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ މޮޅަށް ދެނެވޮޑިގެންވޭ. އަޅުގަނޑުމެން އެ އިލާހަށް ކުރާ އަޅުކަންތައް މި ކުރަނީ ކިހިނެއްތޯ؟ އެ އަޅުކަންކަމުގަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްލާޞްތެރި މިވަނީ ކިހާ މިންވަރަކަށްތޯ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ޖެހޭނެ އަޅުގަނޑު މި ކުރާ އަޅުކަންތައް ވީހާވެސް ކޮލިޓީކޮށް، ވީހާވެސް ޚުޝޫޢަތްތެރިކަމާ އިޚްލާޞްތެރިކަމާއެކީގަ ކުރެވޭތޯ ބަލަން މަސައްކަތް ކުރަން. ހަމަ އެހެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޢުރިފާކޮށް ދެނެގަންނައިރުގަ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއީ ހަތް އުޑާއި ބިމާއި އެ ދެމެދުގައިވާ ހުރިހާ އެއްޗެއް އެންމެ މޮޅަށް މި ޚަލްޤު ކުރެއްވި އިލާހު. ހަތް އުޑާ ބިމާ އެ ދެމެދުގައިވާ ހުރިހާ އެއްޗެއް ޚަލްޤު ކުރެއްވި އިލާހު. އަދި މިނޫންވެސް އެއްޗެއް ޚަލްޤު ކުރެވިފައިވާ ކަމުގަ ވާނަމަ، އެ އެއްޗެއް ޚަލްޤު ކުރެއްވި އިލާހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ތަކެތި ޚަލްޤު ކުރައްވާފައިވާއިރުގަ، ޚަލްޤު ކުރެއްވުމުގެ ފުރިހަމަކަން އިންސާނެއްގެ ސިކުނޑިއަށް ގެނެސް، އެކަމާ މެދު ވިސްނާ ފިކުރުކޮށްފި މީހެއްކަމުގަ ވާނަމަ އާޝޯޚުވެގެންދާނެ. އަޅުގަނޑުމެން މި ދުނިޔެއަށް ބަލާލިޔަސް، އަޅުގަނޑުމެންގެ އިންސާނާގެ ހަށިގަނޑަށް ބަލާލިޔަސް، އަޅުގަނޑުމެން އެކަމާ މެދު ވިސްނާ ފިކުރުކޮށްފި ކަމުގަ ވާނަމަ އަންތަރީސްވާނެ. މިކަމާ މެދު ވިސްނާ ފިކުރު ކުރި ސައިންޓިސްޓުންގެ ތެރެއިން އެތައް ބަޔަކު އެބަހުރި އިސްލާމް ވެފަވެސް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންނަވާފައިވާ މިފަދަ ޙަޤީޤަތްތަކާ މެދު ވިސްނާ ފިކުރުކޮށް. ހަމަ އެހެންމެ މި ދުނިޔެ ޚަލްޤު ކުރެވުނު ގޮތަށް ބަލާލާއިރުގަވެސް، އަޅުގަނޑުމެން މިދިޔަ ހަފްތާ ނުވަތަ ދުވަސްކޮޅެއް ވެއްޖެ މި ވަރަށް ހޫނު ގަދަވާތީ އުޅޭތާ. އަޅުގަނޑުމެން ހޫނު ގަދަވާތީ މިއުޅެނީ ކޯއްޗަކުންތޯ؟ އިރު. އެ އިރު މިވަނީ ކިހާ ހިސާބެއްގަ އަޅުގަނޑުމެންނަށް؟ 150 މިލިއަން ކިލޯމީޓަރު ދުރުގަ މި ދުނިޔެއާ. އަދި ހަމަ އެހެންމެ އެ އިރުގެ މި ބޮޑުމިނަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް މި ޚިޔާލަށްވެސް ގެންނަން އުނދަގޫހާ ބޮޑު މި ދުނިޔެއާ އަޅާ ބަލާއިރު. މިސާލަކަށް އަޅުގަނޑުމެން ބާންދަމާ މި އާންމުކޮށް ކުޅެން މިގެންގުޅޭ ވަރުގެ ފުޓުބޯޅައެއް ބާންދާފި ކަމުގަ ވާނަމަ ބިންމަތީގަ، އެ ބިންމަތީގަ އެ ބާންދާފަ ވާއިރުގަ އޭގެ ކައިރީގަ ހުންނަ ވެލިތައް ތެރެއިން ވެލިފޮދެއްގެ މިންވަރު އެއީ މި އިރާ އަޅާ ބަލާއިރު ދުނިޔޭގެ ބޮޑުމިން. އެ ބޯޅަޔަކީ އިރު ކަމުގަ ވާނަމަ، ނުވަތަ ދުނިޔެއަކީ މި ވެލިފުށް ކަމުގަ ވެގެންދާނެ. އެހާވެސް ކުޑަ އެއްޗެއް މި ދުނިޔެއަކީ. އަހަރެމެން މިއުޅެނީ މިހާ ދުރުގަ މި އިރު ލެއްވިފަ ވާއިރުގަވެސް އޭގެ ހޫނުން ބައެއް ފަހަރަށް ސަލާމަތް ނުވެގެން. އަދިވެސް ބައެއް ސައިންސްވެރިން ވިދާޅުވެފައިވޭ، މި ދުނިޔެ އޯބިޓުގަ، އިރުގެ ވަށައިގެން މި އެނބުރޭ އޯބިޓުގަ ލެއްވިފައިވާ އެ އޯބިޓުން ކިރިޔާ ޑިގްރީއެއް، މާނަ ކިރިޔާ މިންވަރެއް އެއްފަރާތަކަށް ޖެހުނަސް، މާނައަކީ އިރާ ދުރަށް ޖެހުނަސް، ފިނިވެގެން ގޮއްސަ ސަލާމަތް ނުވާ ވަރަށް ފިނިވެގެން ދާނެ މި ދުނިޔެ. މި ދިރުމަށް ނޫޅެވޭ ވަރަށް ފިނިވެގެން ދާނެ. ހަމަ އެހެންމެ ކިރިޔާ މިންވަރަކަށްވެސް މި އިރާ ކައިރިއަށް ޖެހިއްޖެ ކަމުގަ ވާނަމަ، ހޫނު ގަދަވެގެން ގޮއްސަ ދިރިނޫޅެވޭ ވަރަށް ހޫނު ގަދަވެގެން ދާނެ މި ދުނިޔެ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔެ ލައްވާފަ މިވަނީ އެހާވެސް ފުރިހަމަކޮށް. އަޅުގަނޑުމެންގެ ހަށިގަނޑަށް ބަލާލަމާ، ހަށިގަނޑު އުފެދިފައިވާ ގޮތަށް، ހަށިގަނޑުގަ ލެއްވިފައިވާ އެކިއެކި ނިޒާމުތަކަށް، ލޭ ދައުރު ކުރުމުގެ ނިޒާމު، އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް ބަލާލަމާ، މި ސިކުނޑީގެ ހަގީގަތްތައް އަދިވެސް ސައިންސްވެރިންނަކަށް ނޭނގޭ. ކިހާ ދުވަހެއް މި ވަނީ މި އެކި އެކި ލެބޯޓްރީތައް ހަދައިގެން މި ސިކުނޑި ތަޙްލީލް ކުރާތާ، މި މަސައްކަތް ކުރާތާ އަދިވެސް އެމީހުންނަކަށް ރަނގަޅަކަށް ނޭނގޭ. މިހާ މަތިވެރިކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ އެއްޗެއް ޚަލްޤު ކުރައްވާފަ މިވަނީ. އެހެންވީމަ އެ އިލާހުގެ ޚަލްޤު ކުރެއްވުމާމެދު ވިސްނާ ފިކުރު ކޮށްފި މީހެއްކަމުގަ ވާނަމަ، އެމީހަކު އަންތަރީސް ވެގެންދާނެ. އެހާވެސް މަތިވެރިކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހުރިހާ ޚަލްޤުތަކެއް ޚަލްޤު ކުރައްވާފައި ވަނީ. އެހެންވީމަ މިހާ މަތިވެރިކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެން މިހާ ފުރިހަމަކޮށް ޚަލްޤު ކުރައްވާފައި ވާއިރުގަ، އެ އިލާހު މަޢުރިފާކޮށް ދެނެގަތުމުގެ ތެރޭގަ ދަންނަންޖެހޭ ވަރަށް މުހިއްމު ކަމެއް މީ، އެ އިލާހު އަހަރުމެން ޚަލްޤު ކުރެއްވީ ވަރަށް މުހިއްމު މަޤްޞަދަކަށްޓަކާ. އެ މަޤްޞަދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައިވޭ. ﷲ ވަޙީ ކުރައްވަނީ، "وما خلقت الجن والإنس." ތިމަން އިލާހު ޖިންނިއެއްވެސް، އިންސާނެއްވެސް ޚަލްޤެއް ނުކުރައްވަމޭ، "إلا ليعبدون." ތިމަން އިލާހަށް އަޅުކަން ކުރުމަށްޓަކާ މެނުވީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ދުނިޔެއަށް ފޮނުވުނު މަޤްޞަދަކީ އެއީ، ﷲ އަށް އަޅުކަން ކުރުން. އަނެއްކާ މި ދުނިޔެއަކީ މިއީ މުޞީބާތުގެ ގޯތި. މުޞީބާތް ހަމަ އެހެންމެ އިމްތިޙާނުގެ ގޯތި. މި ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނު ކުރައްވާ، މީސްތަކުންނަށް މުޞީބާތްތައް މި ކުރިމަތި ކުރައްވައިގެން، އެ މީސްތަކުން އެ މުޞީބާތްތަކަށް ކެތްކުރަނީ ކިހިނެއްތޯ، އެ މުޞީބާތްތަކާމެދު އެމީހުން ޢަމަލު ކުރަނީ ކިހިނެއްތޯ، އެއާ އެކީގަވެސް އެމީހުންގެ މަޤްޞަދު އެމީހުން ހަނދާން ވޭތޯ، އަޅުކަން ކުރުން. އެކަމަކުވެސް އަޅުގަނޑުމެންނަށް އަޅުކަން މިވަނީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ އިސްކަންދޭ ތަރުތީބުގެ ލިސްޓުގަ ކޮންމެވެސް ފަހަތް ހިސާބެއްގަ މިވަނީ. ތަންކޮޅެއް ދަށުގަ މިވަނީ އާންމުކޮށް. މިސްކިތަށްވެސް އާދެވޭ ކަމުގަ މިވަނީ ދެން ގޭގަވެސް ކަމެއް ނެތިއްޔާ، ދެން ކުރާނެ ކަމެއް ނެތިފަ ބައެއް މީހުންނަށް. ދެން އަޅުގަނޑަށް އެނގޭ ވަރަށް ގިނަ ފަރާތްތައް ހަމަ ވަރަށް މި ސަމާލުކަން ދީގެން މިސްކިތަށް ހަމަ ގަޑިއަށް އަންނަކަން. އެކަމަކު ބައެއް ފަރާތްތަކަށް ވާގޮތަކީ ދެން ކަމެއް ނެތިއްޔާ ދެން މިސްކިތަށްވެސް އައިސްލާނެ. އަންނައިރުގަ ނަމާދު ކުރާއިރު ގޮސް އަނެއްހެން މީސްތަކުން ދެން ނަމާދު ކުރާތީ ކޮށްލަނީ. މީ ކުރެވެނީ ކާކަށް ކަމެއް، އައްލާހު އަކްބަރު ކިޔާއިރުގަ މި ކިޔެނީ ކިހާ ވަރުގަދަ ކަލިމައެއްކަމެއް، ލަފްޒެއްކަމެއް ނޭނގެ ގިނަ މީހުންނަކަށް. އެހެންވީމާ، ހަގީގަތުގަ އެ ދުނިޔެއަށް ފޮނުވުނު މަޤްޞަދާ އެއްގޮތަށް އުޅޭ ބައެއްކަމުގަ އެހެން އުޅޭ މީހެއްކަމުގަ ނުވޭ. އެމަ، އެ މަޤްޞަދު ދަނެގަނެގެން، އެ މަޤްޞަދާ އެއްގޮތަށް އުޅޭ ބައެއްކަމުގަ އަހަރެމެން ވާން އެބަޖެހޭ. އެއާއެކީގަ މި މަޤްޞަދާ އެއްގޮތަށް އުޅުނު މީހުންނަށް އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ ވޭ ތަނެއް ލައްވާފަ. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "أعددت لعبادي الصالحين"، މީ އައްލާހު ސުބްޙާނަހު ވަތަޢާލާގެ ވަޙީ ބަސްފުޅެއް. ތިމަން އިލާހު ތައްޔާރު ކުރެއްވީމޭ، ތިމަން އިލާހުގެ ޞާލިޙު އަޅުތަކުންނަށް. "ما لا عين رأت"، ލޮލަކަށް ދުވަހަކުވެސް ފެނިފަ ނުވާ ފަދަ ތަނެއް، ސުވަރުގޭގެ ވާހަކަ. "ولا أذن سمعت"، އަދި ދުވަހަކުވެސް ކަންފަތަކަށް އަޑު އިވިފަ ނުވާ ފަދަ ފުރިހަމަ ތަނެއް. "ولا خطر على قلب بشر"، އަދި އިންސާނެއްގެ ހިތަށް ދުވަހަކުވެސް އަރާފަ ނުވާ ފަދަ ފުރިހަމަ ތަނެއް، ސުވަރުގޭގެ ވާހަކަ. އެކަމަކު އެ ސުވަރުގެ ޙާޞިލް މިވަނީ އެ މަޤްޞަދާ އެއްގޮތަށް އުޅުނު މީހެއްކަމުގަ ވާނަމަ، އައްލާހަށް އަޅުކަން ކުރުމުގެ މި މަޤްޞަދު ދަނެގެން އެއާ އެއްގޮތަށް އުޅުނު މީހެއްކަމުގަ ވާނަމަ، ހަމަ އެހެންމެ މި މަޤްޞަދާ ޚިލާފަށް އުޅުނު މީހެއްކަމުގަ ވާނަމަ، އެ ފަރާތްތަކަށް އައްލާހު ތައްޔާރު ކުރެއްވި ތަންވެސް އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ ވަނީ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފަ. އައްލާހު ވަޙީ ކުރައްވަނީ، "واتقوا النار التي أعدت للكافرين." ތިބާމީހުން ބިރުވެތިވާށޭ ނަރަކަޔަށް. އެ ނަރަކަޔަކީ އެއީ ކާފިރުންނަށްޓަކާ އައްލާހު ތައްޔާރު ކުރައްވާފައިވާ ތަނެކޭ. ހަމަ އެހެންމެ، ހަމައެކަނި ކާފިރުންނެއް ނޫން. ހަމަ އެކި އެކި ދަލީލުތަކުން އަޅުގަނޑުމެންނަށް ހަމަ އެއްވެސް ޝައްކެއް ނެތް މިންވަރަށް އެނގޭ ކަމެއް މީ، މުސްލިމުންގެ ތެރެއިން ވެސް ފާފަވެރިން ކަމުގަ ވާނަމަ، އެމީހަކު ޠާހިރު ކުރުވުމަށްޓަކާ ނަރަކަޔަށް ލެއްވޭނެކަން، ފާފަވެރިން ކަމުގަ ވާނަމަ. ޤިޔާމަތާ ހަމަޔަށް މި އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ އެމީހެއްގެ ފާފަ ނުފުއްސަވާ މީހެއްކަމުގަ ވާނަމަ، އެމީހަކު ނަރަކަޔަށް ލެއްވޭނެ. ދެން ބަލާއިރު އަޅުގަނޑުމެން އެންމެންނަކީވެސް ފާފަ ކުރާ މީހުން. ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ، "كل بني آدم خطاء." ކޮންމެ އާދަމުގެ ދަރިއަކީ ޚައްޠާއް، ފާފަ ކުރާނެ މީހެކޭ. "وخير الخطائين التوابون." އެހެންވީމަ ކޮންމެ މީހަކީ ވެސް ފާފަ ކުރާނެ މީހެއް. ދެން އެ ފާފައިން ސަލާމަތްވާނެ ގޮތް އައްލާހު މިވަނީ މި ނަބިއްޔާ މެދުވެރި ކުރައްވާ މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް އަންގަވާ ދެއްވާފަ. އެއީ، "وخير الخطائين التوابون." އަދި ފާފަ ކުރާ މީހުން ތެރެއިން އެންމެ ހެޔޮ މީހުންނަކީ ތައުބާވާ މީހުން. އެންމެންނަށް ވެސް ފާފަ ކުރެވޭނެ. އަޅުގަނޑަށް ވެސް، އެންމެންނަށް ވެސް، ތިޔަ އެންމެ ބޭފުޅުންނަށް ވެސް ފާފަ ކުރެވޭނެ. އެކަމް ފާފަ ކުރުމެއް ނޫން މައްސަލަޔަކީ. މައްސަލަޔަކީ އެ ފާފަ ކުރެވުމާ އެކީގަ ތައުބާ ނުވާތީ. ތައުބާ ވެއްޖެ ކަމުގަ ވާނަމަ، އިޚްލާޞްތެރިކަމާއެކީ ރަނގަޅު ތައުބާއެކު، ތައުބާ ވެއްޖެ ކަމުގަ ވާނަމަ، ތައުބާ އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ ޤަބޫލު ކުރައްވާނެ. އެއާ އެކީގަ އެމީހެއްގެ ފާފަ ފުހެވިގެން އެދިޔަ. ނަބިއްޔާ ޙަދީޘް ކުރައްވާފައިވޭ، ފާފައިން ތައުބާވާ މީހާ ފާފަ ނުކުރާ މީހާ ފަދައޭ. އެހެންވީމާ، އަޅުގަނޑުމެން ވީ ފާފަ ކުރެވޭނެ، އެ މައްސަލައެއް ނޫން. އެކަމަކު އެ ފާފަ ދެން ތަކުރާރު ނުކުރަން އަޒުމް ކަނޑައަޅައިގެން، ރަނގަޅު އިޚްލާޞްތެރި ތައުބާއަކުން ތައުބާވާން އަޅުގަނޑުމެން ޖެހޭނެ މަސައްކަތް ކުރަން. ހަމަ އެހެންމެ އައްލާހު ސުބްޙާނަހު ވަތަޢާލާއަކީ އެއީ ހުރިހާ ޢިއްޒަތާއި ހުރިހާ ބާރެއްގެ ވެރި އިލާހު. އައްލާހު ސުބްޙާނަހު ވަތަޢާލާއީ ހުރިހާ ޢިއްޒަތާއި ހުރިހާ ބާރެއް ހުރިހާ ރަސްކަމެއްގެ ވެރި އިލާހު. އެ އިލާހުގެ މަތިވެރިކަން އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ނޭނގެނީ. އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާ ނިޢުމަތްތަކާމެދު ވިސްނާ ފިކުރު ކޮށްލިޔަސް، އައްލާހު ވަޙީ ކުރައްވަނީ، އެ ގުނާ އަދަދު ކުރަން އެދޭ މީހެއްކަމުގަ ވާނަމަ، لا تحصوها. އެ ގުނާ އަދަދެއް ނުކުރެވޭނެ. ވިސްނާލަމާ. އަޅުގަނޑުމެންނަށް އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ ދެއްވާ ނިޢުމަތްތައް ކިހާ ބައިވަރުތަ؟ ވިހޭއްސުރެން މިއަދާ ޖެހެންދެން އަޅުގަނޑުމެންނަށް ދިމާވެފައިވާ، ރަނގަޅަށް ދިމާވެފައިވާ ކަންތައްތަކާމެދު ވިސްނާ ފިކުރު ކޮށްލަމާ. ކާރު ނުވަތަ ސައިކަލް ދުއްވާލާފަ ދާއިރުގަ ނުރައްކާތެރި އެކްސިޑެންޓްތަކުން ސަލާމަތްވެފައިވާ ކިތައް ފަހަރުތޯ ސަލާމަތްވެ. މިފަދަ ކަންތައްތަކާމެދު ވިސްނާ ފިކުރު ކޮށްލަމާ ވަރަށް ގިނަވާނެ. ހަމަ އެހެންމެ އަޅުމެން ޙަޔާތުގަ ދިމާވެފައިވާ ރަނގަޅު ކަންކަމަށް ބަލާފިކަމުގަ ވާނަމަ ވަރަށް ބައިވަރު. އެހެންނަމަވެސް މިކަންކަން ހަނދާނަށް ގެނެވެނީ ވަރަށް މަދު ފަހަރަކު. ލޮލުގެ ނިޢުމަތަށް ބަލާލިޔަސް، އަތުގެ ނިޢުމަތަށް ބަލާލިޔަސް، މި ނިޢުމަތެއް ނެތިގެން ދިޔާމަ އެނގިގެން ދާނީ މި ކިހާ ބޮޑެތި ނިޢުމަތެއްކަން. ސައުދީ އަރަބިއްޔާގަ މި ޢިލްމުވެރިއެއް ޛިކުރު ކުރައްވާ ވާހަކައެއް މީ. މި ހަމަ އާންމުކޮށް ރޭގަނޑު ގަޑީގަ މަޣްރިބް ފަހުން މި މިސްކިތްތަކުގަ މިގޮތަށް ހަމަ ދަރުސް ދޭން، ދަރުސް ދޭއިރު ހަމަ ދަރިވަރުން ބައިވަރު ތިބެން ދަރުސްތައް އަޑުއަހަން ގިނަ މިސްކިތްތަކުގަ. މިހެން ތިއްބާ އެއްދުވަހަކު ދެން ދޮރު އޭސީ ކޮށްފަ ހުންނާތީ ދޮރުތައް ހުންނާނީ ލައްޕާފަ. ދެން ދޮރުގަ ވަރަށް ބާރަށް މީހަކު ތަޅާ އަޑު މި އިވެނީ. ޝޭހު ވިދާޅުވެއްޖެ އެކަކު ގޮއްސަ ބަލާބަލާށޭ. ދެން އާންމުކޮށް ހުންނާނީ ދަގަނޑު ކަހަލަ ދޮރު ހުންނާނީ ހަމަ ބާރަށް ތަޅަންޏާ ވަރަށް އަޑުގަދަވާނެ ދޯ. ދެން އެނގޭ މި އާދައިގެ ޓައްކެއް ނޫންކަން މި ޖަހަނީ. ދެން ކޮންމެއަކަސް މި ދަރިވަރު ގޮއްސަ ބަލާފި. ބަލާލިއިރު ހުރީ މީހެއް، ދެ އަތް ނެތް މީހެއް. މާނައަކީ ހަމަ ކޮނޑު ހުޅާ ހަމައަށް އަތެއް ނެތް އޭނަގެ، ދެ އަތް ނެތް. ދެން އަހައިފި މީނަ ކައިރިން ކިހިނެއް ވީ ހެއްޔޭ؟ އެމަ އޭނަ ޓަކި ޖަހަންޏާ ޖަހާނީ ފައިން ނޫނީ ބޮލުންތާ ޓަކި ޖަހާނީ އޭނަ. މިހެންވެ އެހާ ބާރުވާނީ. ކިހިނެއް ވީ ހެއްޔޭ އަހާލީމަ ބުނަނީ ތިމަންނަ ފާހާނައަށް ދާން ވެގެން. އެހީތެރިކަމެއް ފޯރުކޮށްދީބަލާށޭ. ގެންގޮސްދީބަލާށޭ ފާހާނާ ހަމަޔަށް. ދެން ފާހާނާ ދޮރުވެސް ހުޅުވަން ޖެހޭނެތާ ދޯ. ދެން ކޮންމެއަކަސް ދަރިވަރު ގޮއްސި، ގޮއްސަ ފާހާނާ ދޮރު ހުޅުވަދީފި. ހުޅުވަދިނުމާ އެކީގަ ބުނެއްޖެ އަހަރެން ނުކުންނަން ދެން މަޑުކޮށްލަދޭށޭ. އެއީ އޭނައަކަށް އޮބްވިއަސްލީ ދޮރެއް ނުހުޅުވޭނެތާ ނުކުންނާކަށްވެސް. ދެން މި ދަރިވަރު މިހުންނަނީ މަޑުކޮށްލައި. ހުއްޓާ އިރުކޮޅަކުން ގޮވާލާފި. ގޮވާފަ ބުނެފި ދޮރު ހުޅުވާލަބަލާށޭ. ދޮރު ހުޅުވާފަ އެތެރެއަށް ވަދެފަ ފެން ޖަހާދީބަލާށޭ ޠާހިރުވާން. އޭނަ އަމިއްލައަކަށް ޠާހިރެއްވެސް ނުވެވޭނެތާ. އެއަށްފަހު އޭނާ ނުކުމެގެން ދިޔައީ. އެއާ އެކީގައި ދަރިވަރު މި ބުނަނީ އަދި ކިރިޔާއޭ މި ދެ އަތުގެ ނިޢުމަތުގެ މުހިއްމުކަން އަހަންނަށް އެނގިގެން މި ދިޔައީ. އަދިވެސް އެހެން މި ކުރު ހާދިސާ ޒިކުރު ކޮށްލާ ކަމުގަ ވާނަމަ، ހަމަ ދޮށީ އުމުރުގެ މީހެއް ކުއްލިއަކަށް އޭނަ ކުޑަކަމު ނުދެވެން ފެށި. ބްލޮކެއް ކަންނޭ ކޮންމެސް ކަމެއް ދިމާވެގެން ކުޑަކަމު ނުދެވެން ފެށި. މުއްސަނދި މީހެއް، އަތުގަ ފައިސާ ހުރި މީހެއް. އެކަމަކު މިކަމުގެ ސަބަބުން އޭނާޔަށް އަޅަން ފެށި ވޭނާ އެކީގަ ވަރަށް އުނދަގޫވި، ވަރަށް ވޭނުގަ އުޅެ ރޮއެ ހޭރަމުން އޭނާ ދިޔައީ އެ ކުޑަކަމު ނުދެވެން ފެށުމާ އެކީގަ. އެއާ އެކީގަ އޭނާގެ ދަރިން އަވަހަށް އޭނަ ގޮވައި މިދިޔަ ހޮސްޕިޓަލަށް. ޑޮކްޓަރު ވިދާޅުވެއްޖެ އަވަހަށް ޖެހޭނީ އޮޕަރޭޝަން ކުރާށޭ، ވީހާވެސް އަވަހަކަށް. އަވަހަށް އޮޕަރޭޝަން ތިއޭޓަރަށް ވެއްދީ، އޮޕަރޭޝަން ވަރަށް ކާމިޔާބު. އޭގެ ފަހުން އޮޕަރޭޝަން ނިންމާފަ އޭނަ ހަމަޖެހިލައިގެން ކުޑަކަމު ދެވެން ފެށި. އެއާ އެކީގަ އޭނަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބުނީ. އޭނަ އެހާ ވޭނުގަ އުޅުމަށްފަހުގަ ކުޑަކަމު ދެވެން ފެށީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބޭނެތާ. އެއާ އެކީގަ ދެން މިއަންނަނީ ބިލް. އޮޕަރޭޝަންގެ ބިލް މިއަންނަނީ. ބިލް ދައްކާލުމާ އެކީގަ އޭނަ ރޮވެން ފެށި. ހަމަ ގިސްލަ ގިސްލާފަ ރޮވެން ފެށި އަނެއްކާވެސް. ކައިރީގަ ތިބި ދަރިން މި ކިޔަނީ، ބައްޕަ ކޮބާހޭ މައްސަލައަކީ؟ އަހަރެމެންނަކީ ފުދުންތެރި ބައެކޭ، ފައިސާ އެބަހުއްޓޭ، ތި ބިލް ދައްކާލުމަކީ އެއްވެސް ކަމެއް ނޫނޭ. ބުނޭ ބައްޕަ ބުނޭ ނޫނެކޭ. ތި އަދަދު ބޮޑުވެގެނެއް ނޫނޭ އަހަރެން މި ރޮނީކީ. އަހަރެންގެ ޙަޔާތުގަ މިވީހާ ތަނުގަ އަހަރެން ކުޑަކަމުދަމުން މިދިޔައީ ކޮންމެ ދުވަހަކު އެތައް ފަހަރަކު، ދުވަހަކުވެސް މި އަދަދު ދައްކާކަށް ނުޖެހޭ އެއްވެސް މީހަކަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަދަދަށް ފައިސާ ދޭކަށްވެސް ތިމަންނަ ނުޖެހޭ އެއްވެސް ފަހަރަކު. އެކަމަކު މިއަދު އެ ނިޢުމަތުން މަޙްރޫމް ވީމާ، ދެން އޮޕަރޭޝަނެއް ކޮށްގެން ބޮޑު ޚަރަދެއް ކުރަން މިޖެހެނީ އެ ނިޢުމަތް އަނބުރާ ހޯދުމަށްޓަކާ. އެހެންވީމާ، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ނިޢުމަތްތަކަށް ބަލާއިރުވެސް، ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ވިސްނާ ފިކުރުވެސް ކޮށްނުލެވޭނެ ކިހާ ބޮޑެތި ނިޢުމަތްތަކެއްކަން މި. އެހެންވީމާ، އަޅުގަނޑުމެން ނަމާދު ފަށާއިރުގަ، ﷲ އަކްބަރު ކިޔާލާއިރުގަ އެބަޖެހޭ ﷲ ގެ މަތިވެރިކަން ހިތަށް ގެންނަން. ﷲ ގެ މަތިވެރިކަމާމެދުގަ އެވަގުތު ކޮޅު ތެރޭގަ އެބަޖެހޭ ތަދައްބުރު ކޮށްލަން، ވިސްނާ ފިކުރު ކޮށްލަން. ކިހާ މަތިވެރި އިލާހެއްކަން އެއީ. މި ދުނިޔެއާ އަދި އުޑުތަކާ މި ވާހާ ހުރިހާ އެއްޗަކަށްވުރެ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިކަން ހައިބަތު ބޮޑުވެގެންވޭ. ހަމަ އެހެންމެ އަހަރެމެންނަށް މި ނިޢުމަތްތައް ދެއްވި އިލާހު އެއީ. ރިޒްޤަށް ބަލާލިޔަސް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ނުދެއްވާ އެއްޗެއް އަހަރެމެންނަކަށް ނުލިބޭނެ. އަހަރެމެން ކައިގެން ބޮއެގެން ގޭގަ ފުރާޅެއްގެ ދަށުގަ ދިރިއުޅެމުން ނިދަމުން މިދަނީ. އެހެންނަމަވެސް އަޅުކަން ކުރަން ވީމާ ހަނދާނެއް ނުހުރޭ. ނަމާދެއް ފަށާފަ ދެން ވިޔަފާރީގެ ހިސާބުތައް ވެސް ކުރެވެނީ. އެއްޗެއް، ގަލަމެއް އެއްޗެއް ގެއްލިފަ އޮވެއްޖިއްޔާސް ނަމާދު ފަށާފަ އިރުކޮޅަކުން ހަނދާންވާނެ. އެކަންކަމާ މެދު ވިސްނާ ފިކުރު ކުރެވޭ މައްސަލައެކޭ. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެންމެ ބޮޑު، އެންމެ މަތިވެރި އިލާހޭ ނަމާދު ފަށަމުން މި ކިޔަނީ ﷲ އަކްބަރު. އެހެން ވެއްޖިއްޔާމު އެހެން އެއްވެސް ކަމަކާ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރާނެ ޖާގައެއް މި ނަމާދު ފަށައިގެން ސަލާމް ދެންދެން ވެސް އޮވެގެން ނުވާނެ. އެހެންމަ އެ ނަމާދުގެ ވަގުތުގެ ތެރޭގަ އެންމެ ބޮޑު، އެންމެ މަތިވެރި ފަރާތަކީ ﷲ ކަމުގަ ވާނަމަ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެކަނި ސިކުނޑީގަ ވާނެ. އެ އިލާހުގެ ވަޙީ ބަސްފުޅު އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނު މި ކިޔަނީ. އެހެން ވެއްޖިއްޔާމު އެ އާޔަތްތަކާ މެދު ވިސްނާ ފިކުރުކޮށްލަން ޖެހޭނެ. ދެން އަޅުގަނޑު ޢަރަބި ނޭނގޭ، އެހެން ވެއްޖިއްޔާމު ބައެއް ސޫރަތްތަކުގެ މާނަ ނޭނގިދާނެ. އެހެން ނަމަވެސް، އަލްޙަމްދު މީ ކޮންމެ ނަމާދެއްގެ އެތައް ފަހަރަކު ކިޔެވޭ ސޫރަތެއް. އެހެން ވެއްޖިއްޔާމު ތަރުޖަމާތައް އެބަހުރި، ފޯނުގަ އެބަހުރި ތަރުޖަމާ ފެންނަން. އެ އަލްޙަމްދުގެ މިވާ އާޔަތްތަކުގެ މާނަޔާ މެދުގަ ވިސްނާ ފިކުރުކޮށްލެވެން ޖެހޭނެ. އެ މާނަ ކިޔާލަން ވާނެ، ދަސްކޮށްލަން ވާނެ. ހަމަ އެހެންމެ މި އާއްމުކޮށް ނަމާދު ކުރާއިރު ވެސް ކިޔަވަނީ ޢައްމާ ފޮތުގެ ސޫރަތެއް ކަމުގަ ވާނަމަ، މި ސޫރަތްތަކުގެ މާނަ ވެސް ވަގުތުކޮޅެއް ހޯދާލަން ކިޔާލާ، އޭރުން އެއާ މެދު ވިސްނާ ފިކުރު ކޮށްލެވޭނެ. ހަމަ އެހެންމެ ނަމާދުގަ މި ކިޔަނީ އެކި އެކި ޒިކުރު، ތަޝައްހުދުގަ، އައްތަޙިއްޔާތުގަ، މި ރުކޫޢުގަ، ދެ ސަޖިދަ ދެމެދުގަ މި ކިޔާ ޒިކުރުތަކާ މެދުގަ ވެސް ވިސްނާ ފިކުރު ކޮށްލަން ޖެހޭ. އަބަދުވެސް ކިޔާ އެއްޗެއް. އެހެންވީމަ، އޭގެ މާނަ ބަލާލުމަކީ އެއީ ނެތްކަމެއް ނޫން. ވަރަށް މުހިއްމު ކަމެއް އެއީ. އެކި ފޮތްތައް ލިޔެފަ އެބަހުރި، އިންޓަރނެޓް ސައިޓްތަކުގަ އެބަހުރި، ފޯނުގަ ވެސް ފެންނަން އެބަހުރި މިހާރު. އެހެން ވެއްޖެޔާމު އޭގެ މާނަތައް ބަލާގަނެ، ދެން އެ މާނަތަކާ މެދު ވިސްނާ ފިކުރު ކުރަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރާ ޒިކުރެއް ކަމުގަ ވާނަމަ، އެ ޒިކުރަކާ މެދު ވެސް ވިސްނާ ފިކުރު ކުރަން ޖެހޭ މި ކިޔޭ އެއްޗަކާ މެދު. އޭރުން ހަގީގަތުގަ އޭގެ ފައިދާ ރަނގަޅަށް ކުރާނެ. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިކަމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން މި ދައްކާލި މި ކުރު ވާހަކައަކުން ފައިދާ ކުރާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން، އަޅުގަނޑު އަމިއްލަ ނަފްސަށާއި ތިޔަ އެންމެ ފަރާތްތަކަށް ވެސް. ހަމަ އެހެންމެ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރާއިރު، އަބަދުވެސް އެއިލާހަށް ޒިކުރެއް ކުރާ ކަމުގަ ވާނަމަ، ދުޢާއެއް ކުރާ ކަމުގަ ވާނަމަވެސް، ވީހާވެސް އިޚްލާޞްތެރިކަމާއެކީގަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މަޢުރިފާކޮށް ދެނެގަނެގެން މީ ކޮން ފަރާތެއްކަން ދެނެގަނެގެން އަޅުކަން ކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވާން މަސައްކަތް ކުރަންވާނެ. މިއެކީގަ އަޅުގަނޑު އެންމެންނަކީ ވެސް ހެޔޮބަސް އަޑުއަހާ އަދި ހެޔޮބަހަށް ޢަމަލު ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން އެދި ދުޢާ ކުރާ ޙާލު މި ދަރުސްކޮޅު ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.